เกิดอีหยังขึ้น มื้อคืนนี้ อ๊ะอายฮ้องไห้หนักที่สุด จนได้อุ้ม ได้ดึง ได้ลากกันลงจากเวที มันเกิดอีหยังขึ้น คลิปนี้มีคำตอบ ทักทายสบายดี FC น้องอ๊ะอาย FC เสียงวิหก FC เจ บ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งลาวและก็ฝั่งไทย มาพบมาพ้อกันคลิปนี้ เป็นคลิปเรื่องราวขนคิงลุกอีกแล้วท่านผู้ชม ฮู้ทั้งฮู้ว่าน้องอ๊ะอายเสียน้ำหูฟายน้ำตา ก็เพราะการทำการแสดง ทุกครั้งที่มีการแสดง น้องอ๊ะอายจะแสดงบทบาทได้สมจริงสมจัง ขนาด FC แฟนคลับอยู่ทางหน้าจอ FC แฟนคลับอยู่ทางหน้าเวที ฮู้ทั้งฮู้ว่านี่คือการแสดง แต่ก็ยังฮ้องยังไห้ ฟายน้ำหูฟายน้ำตา ขนคิงลุกขนหัวแตก เพราะการแสดงของน้องอ๊ะอาย มันเกิดอีหยังขึ้นวะติ ในค่ำคืนที่ผ่านมา ค่ำคืนที่ผ่านมานี่ อุ้ย ทุกครั้งปัจจุบันนี้เนาะ วงหมอลำเริ่มเฮ็ดแนวนี้แล้ว คันถ้ากรณีว่าวงใหญ่สามารถเฮ็ดได้แบบไลฟ์สดนี่ มันจะเป็นการสนุกสนาน มันจะเฮ็ดให้ FC แฟนคลับหลั่งน้ำหูหลั่งน้ำตา สะออนซอนในการแสดงของพวกเจ้า ถ้าเป็นไปได้เสียงวิหกเฮ็ดก่อนโลดวงแรก เอาตัวนี้ไปปรับใช้ในวงใหญ่ แต่ส่วนใหญ่แล้วหลายวงเขาเจ้าจะเอาตัวไลฟ์สดในภาคฤดูกาลนี้แสดงแบบนี้หั้นนะ เนาะ แสดงรายการไลฟ์สดนี่ก็จะมีฮ้องรำทำเพลง มีช่วงคอนเสิร์ต มีช่วงลำ มีช่วงตลก แล้วมันก็จะมีช่วงตอนนี้แหละ ลักษณะคือละครเวที น้องอ๊ะอายแสดงออกมาดีเกินคาด มาสังเกตเบิ่งสามสี่เทื่อในการเฮ็ดไลฟ์สด ในการปิดฤดูกาลและเฮ็ดไลฟ์สดนี่นะ ครั้งนี้เป็นครั้งที่สาม ครั้งที่สี่ น้องอ๊ะอายเฮ็ดมาดี คือคะแนนเต็ม 100 ข้อยให้เต็ม 100 ไปเลย โอ้ย มันเกิดอีหยังขึ้นวะ อีหยังจะปานนี้วะ เด็กอายุส่ำนี้แสดงได้ดีขนาดนี้ ฮับรางวัลไปเลยซะ ขนาดนะ นางเอกแสดงละครเวทีอยู่ในเวทีใหญ่ๆ น่ะ อยู่ในงานใหญ่ๆ ข้อยยังบ่ขนคิงลุกส่ำน้องอ๊ะอายแสดงมื้อคืนนี้ คือมันแสดงเป็นบทเพลง มีพระเอกนางเอกฮ้องเพลง ลักษณะคืออำลาพาจากกัน อำลาพาจากกัน แล้วมันก็จะมีน้องอ๊ะอายอีกคนหนึ่ง น่าจะเป็นพ่อแม่ลูกหรือบ่ ทั้งฮ้องเพลงทั้งไห้ ดึงกัน ญาดกัน รั้งกันไว้บ่ให้จากกันไปหั้นนะ มันจึงก่อให้เกิดภาพบรรยากาศที่วิดีโอหลุดออกมาเบิ่ง คือว่าน้องอ๊ะอายไห้และก็ดึงกันลงเวที อยากให้ทุกคนไปเบิ่งคลิปนี้ มีความคิดความเห็นแนวใด มาพ้อกันในช่วงต่อไปก็แล้วกัน ทุกคนเห็นแล้วเป็นจั่งใด ขนหัวตั้ง ขนหนาวลุก คือข้อยบ่ คือมันบ่แม่นการแสดงแหม คันตัดอีกคลิปทางหน้าออก แล้วเอาแต่คลิปน้องอายกับอันน่ะนักร้องผู้นั้นดึงกันออกเวทีน่ะ ตัดภาพเวทีออก ก็คิดว่าอายฮ้องไห้แท้ แล้วบ่ฮู้ว่าในการแสดงมื้อวานนี้คืออายน้ำตาไหลแท้หรือบ่ อินกับบทนั่นหรือบ่ นับมื้อนับยับหม้อเข้ามา การที่จะเป็นดารา การที่จะเป็นนักแสดง ข้อยคิดว่านะ ถ้าคลิปนี้ถูกแชร์ไปหลายๆ นะ ถ้ามีแมวมองมาเห็น ข้อยเชื่อว่าอายอาจจะได้ไปแสดงละครอยู่ในโทรทัศน์ อยู่ในทีวี 100 เปอร์เซ็นต์ อายุยังน้อย หน้าตาพอใช้ได้ หน้าตาจิ้มลิ้มแก้มปุ้งๆ แล้วแสดงออกมาได้ดีขนาดนี้ ข้อยเชื่อว่าละครต้องจับตาเบิ่ง จับตามอง ไผอยากให้น้องอายได้เป็นดารา ได้ไปเป็นนักแสดง ก็ให้แชร์ เห็นคลิปเจบ่าวลาวนี่ก็แชร์ไปหลายๆ เพื่อสนับสนุนน้องอาย อายุยังน้อย ชีวิตยังจะอยู่อีกยาวไกลในวงการบันเทิงนี่ บ่ว่าจะเป็นการฮ้องการลำ บ่ว่าจะเป็นนักแสดง เพราะข้อยเห็นแล้วข้อยอยากให้น้องเป็นแบบนั้น เพราะว่ามันแสดงได้ดีแม่ ดีเกินคาด อยากเห็นน้องอายไปอยู่ในละครเรื่องใดเรื่องหนึ่ง อยู่ทางทีวี อยู่ทางโทรทัศน์ มันคงจะงึด มันคงจะเหลือเชื่อเนาะ ทุกมื้อนี้ย่าลำก็ยังอึ้งทึ่งกับชีวิตของน้องอายกับตนเอง คันถ้าน้องอายได้ไปอยู่จุดนั้น งึด งึดว่าเด็กคนหนึ่งน่ะจะไปอยู่ จะเดินทางมาได้ขนาดนี้ จะเดินทางมาได้ขนาดนี้ ถ้าบ่มีบุญบารมี คนจะซ่วยเป็น 10 20 คน มันก็ไปใสบ่ฮอด มันก็เดินบ่ฮอดใส แต่อันนี้เพราะบุญบารมี พอแตะหน่อยหนึ่ง ลูกก็เดินก้าวไป 10 ก้าว แตะสองก้าว พอแตะสองบาท ลูกก็เดิน 20 ก้าว ถ้าคนที่มันบ่มีบุญบารมีน่ะ พอแตะ 100 ครั้ง มันก็ยังบ่ติง มันก็ยังบ่เฟื่อน มันก็ยังอยู่บ่อนเก่าเอื่อยๆ เอื่อยๆ อยู่ได๋ มันก็ขึ้นกับโตคนแน่ บ่แม่นว่าจะขึ้นกับผู้สนับสนุนได๋ มันต้องไปนำกันเนาะ เห็นแบบนี้แล้วก็รู้สึกดีอกดีใจ ว่าบุคคลที่พ่อๆ แม่ๆ สนับสนุนและซัพพอร์ต จะบ่เฮ็ดให้ผิดหวัง จะเดินไปทางหน้าและโด่งและดังขึ้นไปติ๊กๆ คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ส่งข่าวมาใต้คอมเมนต์ สำหรับคลิปนี้ สบายดี